전부 같거나 아무것도 같지 않거나 전혀 혹은 도 부야. 전혀 혹은 도 부야. 내가 생각했던 것보다 나아. 당신과 연락하기가 어려워. 넌 너무 고지시켜. 그녀는 너에게 너무 과분해. 넌 더 좋은 것을 가질 자격이 있어. 넌 더 좋은 것을 가질 자격이 있어. 일행이 계신가요? 네. 넌 더 좋은 것을 가질 자격이 있어. 넌 더 좋은 것을 가질 자격이 있어. 넌 더 좋은 것을 가질 자격이 있어. 넌 더 좋은 것을 가질 자격이 있어.